자세한 영상은 복덕방 땅PD 채널에서 보세요. 이번에 보실 매물은 충청북도 제천시 백운면 접근성 좋은 마을의 2095평 저렴한 토지입니다. 한적한 주도로 옆에 위치한 풍경 좋은 곳이고요. 전용도로가 인근에 있어 사계절 다니기도 좋은 곳입니다. 토목 공사가 완료되어 있는 반듯한 모양의 토지고요. 다양한 크기의 필지가 있어 형편에 맞게 구매도 가능합니다. 집을 짓고 귀촌하기 좋은 마을이고요. 깨끗한 주변 환경에 시원한 전경까지 멋진 곳입니다. 혐오시설 없는 깨끗한 주변 환경과 편의시설도 가까워 생활하기도 좋고 수도권에서 접근성도 좋은 저렴하고 위치 좋은 토지를 찾으시는 분들에게 딱 맞는 이번 매물의 가격은 평당 15만원입니다.